전 세계적으로 홍역 유행이 증가하면서 국내 방역 당국도 경계를 강화하고 있다. 홍역은 매우 전염성이 높은 감염병으로 기침이나 재채기 등을 통해 전파되며 발열과 구강 내병변, 전신 발진 등의 증상을 보인다. 최근 국내에서도 해외 유입 사례를 포함해 확진자가 발생했는데 이는 코로나19 유행으로 인한 예방접종의 지연이 원인 중 하나로 지목된다. 특히 유럽을 비롯한 여러 지역에서 홍역 환자가 급증하고 있으며 세계보건기구 WHO는 코로나19 대유행으로 예방접종이 중단되거나 지연되어 미접종 어린이가 증가했다고 지적했다. 이에 따라 모든 국가의 홍역 발병에 대한 신속한 감지와 적시 대응의 준비가 요구된다.